वेलकम टू एमएनआर स्किल्स चैनल ट्रिग्नोमेट्री त्रिकोणमिति पार्ट 7 अनगा त्रिकोणमिति 7వ భాగానికి స్వాగతం సుస్వాగతం ఇంతవరకు మనం త్రికోణమితిలో 6 భాగాల గురించి తెలుసుకున్నాం త్రికోణమితి అంటే ఏమిటి త్రికోణమితి నిష్పత్తులు త్రికోణమితి కోణ విలువలు అలాగే కొన్ని సరళ సమీకరణాల గురించి కూడా తెలుసుకొని ఉన్నాం ఇప్పుడు త్రికోణమితీయ సరళ సమీకరణాలు ఒకసారి గుర్తు తెచ్చుకుందాం వాటితో పాటు మరికొన్ని నేర్చుకుందాం ట్రిగనోమెట్రిక్ ఐడెంటిటీస్ గత క్లాసులో నేర్చుకున్న ట్రిగనోమెట్రిక్ ఐడెంటిటీస్ ఒకసారి గుర్తు తెచ్చుకుందాం సైన్ ఏ ప్లస్ బి ఈజ్ ఈక్వల్ సైన్ ఏ కాస్ బి ప్లస్ కాస్ ఏ సైన్ బి ఇవి సర్వ సమీకరణాలు ఎట్ నుంచి ఎట్టైనా చెప్పొచ్చు అన్నమాట సైన్ ఏ కాస్ బి ప్లస్ కాస్ ఏ సైన్ బి ఈజ్ ఈక్వల్ సైన్ ఏ ప్లస్ బి అలా కూడా నెంబర్ 2 సైన్ ఏ మైనస్ బి ఈజ్ ఈక్వల్ సైన్ ఏ కాస్ బి మైనస్ కాస్ ఏ సైన్ బి లేదా సైన్ ఏ కాస్ బి మైనస్ కాస్ ఏ సైన్ బి ఈజ్ ఈక్వల్ సైన్ ఏ మైనస్ బి అలాగే నెంబర్ 3 కాస్ ఏ ప్లస్ బి ఈజ్ ఈక్వల్ కాస్ ఏ కాస్ బి మైనస్ సైన్ ఏ సైన్ బి లేదా cos a cos b minus sin a sin b is equal to cos a plus b number 4 cos a minus b is equal to cos a cos b plus sin a sin b cos a cos b plus sin a sin b is equal to cos a minus b like number 5 tan a plus b is equal to tan a plus tan b by 1 minus tan a tan b leda tan a plus tan b by 1 minus tan a tan b is equal to tan a plus b number 6 tan a minus b is equal to tan a minus tan b by 1 plus tan a tan b or tan a minus tan b by 1 plus tan a tan b is equal to tan a minus b number 7 cot a plus b is equal to cot a cot b minus 1 by cot a plus cot b or leda cot a cot b minus 1 by cot a plus cot b by cot is equal to cot a plus b ala kuda cheppochu number 8 cot a minus b is equal to cot a cot b plus 1 by cot a minus cot b or cot a cot b plus 1 by cot a cot minus cot b is equal cot a minus b ivi sarva samikaranalu vittho paatu marikonne ee roju trigonometric sarva samikaranalu trigonometric identities ni gurinchi telusukundam sinu cosulu tho podi unna trigonometric sarva samikaranam trigonometric identity gurinchi chuddam sin a is equal to 3 by 5 cos a is equal to 4 by 5 aithe sin square a plus cos square a value ఎంత sin square a plus cos square a sin a value 3 by 5 whole square plus cos a value 4 by 5 whole square 3 by 5 whole square is equal to 3 by 5 into 3 by 5 plus 4 by 5 whole square is equal to 4 by 5 into 4 by 5 3 into 3 is equal to 9 9 by 5 into 5 25 plus अलग 4 इंटू 4 16 बै 5 इंटू 5 इज ईक्वल 25 इज ईक्वल 9 प्लस 16 बै 25 कसागु 25 एलसीएम 9 प्लस 16 25 25 बै 25 इज ईक्वल टू 1 देयरफॉर साइन स्क्वेयर ए प्लस कॉस स्क्वेयर इज ईक्वल 1 दिस इज ट्रिग्नोमेट्री आइडेंटिटी అంటే త్రికోణమితి సర్వ సమీకరణం 1 is equal to sin square a plus cos square a లేదా sin square a plus cos square is equal to 1 అని మనం ఇది ఒక సూత్రాన్ని చెప్పుకోవచ్చు అన్నమాట దీని నుంచి ఈ 10th వన్ చూడండి sin square a plus cos square is equal to 1 అయితే ఇఫ్ sin square a plus cos square is equal to 1 sin square a value is equal to 1 minus cos square a ఈ cos square ని ఇటు తీసుకొస్తే 1 minus cos square a అవుతుంది అలాగే cos square value కావాలంటే cos square a is equal to sin square ని ఇటు తీసుకొస్తే 1 minus sin square a is equal to 1 minus cos square is equal to 1 minus sin square a మరి ఇక్కడ sin a value కావాలంటే చూడండి sin a కావాలంటే root 1 minus cos square a root 1 minus cos square a అలాగే cos a కావాలంటే root 1 minus sin square a root 1 minus sin square ए रूट वन माइनस कॉस स्क्वेयर ए रूट टू वन माइनस साइन स्क्वेयर ए नेक्स्ट साइन ए इज इक्वल टू 3 बाय 5 कॉस ए इज इक्वल टू 4 बाय 5 अयिते सेकेंट ए इज इक्वल टू सेकेंट ए अंटे 1 बाय कॉस ए 1 बाय कॉस ए अंटे 5 बाय 4 4 बाय 5 रिवर्स 5 बाय 4 टैन ए इज इक्वल टू साइन ए बाय कॉस ए टैन ए इज इक्वल टू साइन ए बाय कॉस ए अंटे 3 बाय 5 बाय 4 बाय 5
फाइव फाइव कैंसल थ्री बै फोर वस्तम टेन एज इक्वल टू थ्री बै फोर मरी फार्मूला चूस ना सीकेंट स्क्वेर ए माइनस टेन स्क्वेर ए सीकेंट स्क्वेर ए माइनस टेन स्क्वेर ए सीकेंट ए वैल्यू फाइव बै फोर होल स्क्वेर माइनस टेन स्क्वेर ए इज इक्वल टू थ्री बै फोर होल स्क्वेर फाइव बै फोर होल स्क्वेर फाइव इंटू फाइव ट्वेंटी फाइव बै फोर इंटू फोर सिक्सटीन माइनस थ्री स्क्वेर अंटे थ्री इंटू थ्री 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 जार नाइन नाइन बै फोर फोर जार सिक्सटीन ट्वेंटी फाइव बै सिक्सटीन माइनस नाइन बै सिक्सटीन इक्वल ट्वेंटी फाइव माइनस नाइन बै सिक्सटीन एलसीएम इज इक्वल टू सिक्सटीन सिक्सटीन बै सिक्सटीन इज इक्वल टू वन देयरफॉर सीकेंट स्क्वेर ए माइनस टेन स्क्वेर इज इक्वल वन दिस इज ट्रिग्नोमेट्रिक आइडेंटिटी सीकेंट स्क्वेर ए माइनस टेन स्क्वेर इज इक्वल टू वन वन इज इक्वल सीकेंट स्क्वेर ए माइनस टेन स्क्वेर अटे सीकेंट टेन उन्नटुवंटि फार्मूला सीकेंट स्क्वेर ए माइनस टेन स्क्वेर ए इज इक्वल टू वन नंबर ट्वेल्व सीकेंट स्क्वेर ए माइनस टेन स्क्वेर ए इज इक्वल टू वन अयिते वन अयिते इफ सीकेंट स्क्वेर ए इज इक्वल सीकेंट स्क्वेर ए इज इक्वल ఈ మైనస్ టెన్ స్క్వేర్ ఏ ఇటు తీసుకొస్తే వన్ ప్లస్ టెన్ స్క్వేర్ ఏ వన్ ప్లస్ టెన్ స్క్వేర్ ఏ సీకెంట్ ఏ ఇజ్ ఈక్వల్ టు రూట్ వన్ ప్లస్ టెన్ స్క్వేర్ ఏ రూట్ వన్ ప్లస్ టెన్ స్క్వేర్ ఏ అదే మనకి టెన్ కావాలనుకుంటే టెన్ స్క్వేర్ ఏ టెన్ స్క్వేర్ ఏ ఇజ్ ఈక్వల్ టు ఈ టెన్ స్క్వేర్ ఇటు తీసుకొస్తే వన్ అని ఇటు తీసుకొచ్చినట్టయితే ఏమవుతుంది ఇప్పుడు టెన్ స్క్వేర్ ఏ ఇటు మైనస్ ప్లస్ అయిపోతుంది అప్పుడు చూడండి మైనస్ ప్లస్ అవుతుంది ఈ వన్ అనేది ఇటు వస్తే మైనస్ అవుతుందన్నమాట అంటే టెన్ స్క్వేర్ ఈజ్ ఈక్వల్ టు సీకెంట్ స్క్వేర్ ఏ మైనస్ వన్ సీకెంట్ స్క్వేర్ ఏ మైనస్ వన్ సీకెంట్ స్క్వేర్ ఏ మైనస్ వన్ టెన్ ఏజ్ ఈక్వల్ టు టెన్ ఏజ్ ఈక్వల్ టు రూట్ సీకెంట్ స్క్వేర్ ఏ మైనస్ వన్ రూట్ సీకెంట్ స్క్వేర్ ఏ మైనస్ వన్ దిస్ ఈజ్ ట్రిగనోమెట్రీ ఐడెంటిటీ టెన్ ఏ ఇజ్ ఈక్వల్ రూట్ సీకెంట్ స్క్వేర్ ఏ మైనస్ వన్ టెన్ స్క్వేర్ ఇజ్ ఈక్వల్ సీకెంట్ స్క్వేర్ ఏ మైనస్ వన్ సీకెంట్ స్క్వేర్ ఏ మైనస్ వన్ ఇజ్ ఈక్వల్ టెన్ స్క్వేర్ ఏ వన్ ప్లస్ టెన్ స్క్వేర్ ఇజ్ ఈక్వల్ సీకెంట్ స్క్వేర్ ఏ సీకెంట్ స్క్వేర్ ఇజ్ ఈక్వల్ వన్ ప్లస్ టెన్ స్క్వేర్ ఏ దీస్ ఆర్ ఐడెంటిటీస్ నెక్స్ట్ కొసీకెంట్ కాట్ కాట్ మధ్య ఉన్నటువంటి ఈక్వేషన్ ఒకటి చూద్దాం సైన్ ఏ ఇజ్ ఈక్వల్ టు త్రీ బై ఫైవ్ కాస్ ఏ ఇజ్ ఈక్వల్ టు ఫోర్ బై ఫైవ్ అయితే సీకెంట్ ఏజ్ ఈక్వల్ టు ఫైవ్ బై ఫోర్ టెన్ ఏజ్ ఈక్వల్ టు త్రీ బై ఫోర్ అని తెలుసుకొని ఉన్నాం మరి కొసీకెంట్ ఏ కావాలంటే వన్ బై సైన్ ఏ ఇజ్ ఈక్వల్ టు వన్ బై త్రీ బై ఫైవ్ అంటే త్రీ బై ఫైవ్కి రివర్సు ఫైవ్ బై త్రీ అంటే కొసీకెంట్ ఏజ్ ఈక్వల్ టు ఫైవ్ బై త్రీ కాట్ ఏ కావాలంటే కాస్ ఏ బై సైన్ ఏ కాస్ ఏ ఇజ్ ఈక్వల్ టు ఫోర్ బై ఫైవ్ సైన్ ఏ ఇజ్ ఈక్వల్ టు త్రీ బై ఫైవ్ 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 క్యాన్సిల్ అయిపోయి కాట్ ఏ ఇజ్ ఈక్వల్ టు ఫోర్ బై త్రీ మరి వీటి మధ్య రిలేషన్ చూద్దాం కొసీకెంట్ స్క్వేర్ ఏ మైనస్ కాట్ స్క్వేర్ ఏ ఇజ్ ఈక్వల్ టు కొసీకెంట్ ఏ వాల్యూ ఫైవ్ బై త్రీ ఫైవ్ బై త్రీ హోల్ స్క్వేర్ మైనస్ కాట్ ఏ వాల్యూ ఫోర్ బై త్రీ ఫోర్ బై త్రీ హోల్ స్క్వేర్ ఫైవ్ బై త్రీ హోల్ స్క్వేర్ ఇజ్ ఈక్వల్ టు ఫైవ్ ఫైవ్ జార్ ట్వంటీ ఫైవ్ బై త్రీ త్రీ జార్ నైన్ ట్వంటీ ఫైవ్ బై నైన్ మైనస్ ఫోర్ బై త్రీ హోల్ స్క్వేర్ ఇజ్ ఈక్వల్ టు ఫోర్ ఫోర్ జార్ సిక్స్టీన్ బై త్రీ త్రీ జార్ నైన్ ట్వంటీ ఫైవ్ బై నైన్ మైనస్ సిక్స్టీన్ బై నైన్ నైన్ అనేది కసాగు ట్వంటీ ఫైవ్ మైనస్ సిక్స్టీన్ బై నైన్ ఇజ్ ఈక్వల్ టు నైన్ బై నైన్ ఇజ్ ఈక్వల్ టు వన్ అంటే దేర్ ఫార్ కొసీకెంట్ స్క్వేర్ ఏ మైనస్ కాట్ స్క్వేర్ ఇజ్ ఈక్వల్ టు వన్ దిస్ ఈజ్ ట్రిగ్నోమెట్రిక్ ఐడెంటిటీ కొసీకెంట్లు కాట్లో ఉన్నటువంటి ఫార్ములా కొసీకెంట్ స్క్వేర్ ఏ మైనస్ కాట్ స్క్వేర్ ఇజ్ ఈక్వల్ టు వన్ వన్ ఇజ్ ఈక్వల్ టు కొసీకెంట్ స్క్వేర్ ఏ మైనస్ కాట్ స్క్వేర్ ఏ నెక్స్ట్ ఫోర్టీన్త్ ఫార్ములా చూద్దాం కొసీకెంట్ స్క్వేర్ ఏ మైనస్ కాట్ స్క్వేర్ ఇజ్ ఈక్వల్ టు వన్ అయితే కొసీకెంట్ స్క్వేర్ ఇజ్ ఈక్వల్ టు ఈ కొసీకెంట్ స్క్వేర్ ఏ కావాలంటే ఈ మైనస్ కాట్ స్క్వేర్ ఇటు తీసుకొస్తే వన్ ప్లస్ కాట్ స్క్వేర్ ఏ కొసీకెంట్ స్క్వేర్ ఇజ్ ఈక్వల్ టు వన్ ప్లస్ కాట్ స్క్వేర్ ఏ కొసీకెంట్ ఏ కావాలంటే రూట్ వన్ ప్లస్ కాట్ స్క్వేర్ ఏ అలాగే కాట్ స్క్వేర్ ఏ కావాలంటే కాట్ స్క్వేర్ని ఇటు తీసుకొచ్చండి వన్ అని ఇటు తీసుకొచ్చండి కాట్ స్క్వేర్ ఏ కావాలంటే కాట్ స్క్వేర్ ఇజ్ ఈక్వల్ టు కొసీకెంట్ స్క్వేర్ ఏ మైనస్ వన్ కాట్ స్క్వేర్ ఇజ్ ఈక్వల్ టు కొసీకెంట్ స్క్వేర్ ఏ మైనస్ వన్ కాట్ ఏ ఇజ్ ఈక్వల్ టు రూట్ కొసీకెంట్ స్క్వేర్ ఏ మైనస్ వన్ ఇక్కడ ఫార్ములాస్ చూశారు కదా ఇవి ట్రిగనోమెట్రిక్ ఐడెంటిటీ కొసీకెంట్ స్క్వేర్ ఏ వాల్యూ ఈక్వల్ వన్ ప్లస్ కాట్ స్క్వేర్ ఏ వన్ ప్లస్ కాట్ స్క్వేర్ ఏ ఇజ్ ఈక్వల్ టు కొసీకెంట్ స్క్వేర్ ఏ అలాగే కొసీకెంట్ స్క్వేర్ ఏ మైనస్ వన్ ఇజ్ ఈక్వల్ టు కాట్ స్క్వేర్ ఏ కాట్ స్క్వేర్ ఇజ్ ఈక్వల్ టు కొసీకెంట్ స్క్వేర్ ఏ మైనస్ వన్ నెక్స్ట్ మరికొన్ని సూత్రాలని చూద్దాం
మనిషికి తల ఎటువంటిదో లెక్కకు సూత్రం అటువంటిది. మనిషికి తల ఎంత వేగంగా బాగా పనిచేస్తే అంత మంచివారుగా గుర్తించబడతారు. అలాగే లెక్కకు ఆ సూత్రం వస్తే ఆ లెక్క సులభంగా చేయగలం అన్నమాట. అలా ఇప్పుడు చూసినట్లయితే మరికొన్ని చూడండి. సైన్ ఏ ప్లస్ బి ఈజ్ ఈక్వల్ టు సైన్ ఏ కాస్ బి ప్లస్ కాస్ ఏ సైన్ బి అని మనకు తెలుసు. మరి అక్కడ బి బదులుగా ఏ ప్రతిక్షేపించినట్లయితే, అంటే బి ఉన్న చోటల్లో ఏ పెట్టినట్లయితే సైన్ ఏ ప్లస్ ఏ ఈజ్ ఈక్వల్ టు సైన్ ఏ కాస్ ఏ ప్లస్ కాస్ ఏ సైన్ ఏ. అంటే సైన్ ఏ ప్లస్ ఏ అంటే సైన్ టూ ఏ. సైన్ టూ ఏ వాల్యూ మనకు కావాలి. ఇప్పుడు ఇందులో ఫార్ములా చూసినట్టయితే సైన్ ఏ ఇంటూ కాస్ ఏ ప్లస్ కాస్ ఏ ఇంటూ సైన్ ఏ. కాస్ ఏ సైన్ ఏ అంటే సైన్ ఏ కాస్ ఏ ఈక్వల్ అనమాట. కాబట్టి టూ సైన్ ఏ కాస్ ఏ, ఇది సైన్ ఏ కాస్ ఏ, ఇది సైన్ ఏ కాస్ ఏ కలిస్తే టూ సైన్ ఏ కాస్ ఏ ఒక సూత్రం. సైన్ టూ ఏ ఇజ్ ఈక్వల్ టు టూ సూత్రం టూ సైన్ ఏ కాస్ ఏ, లేదా టూ సైన్ ఏ కాస్ ఏ దేని సమానం అంటే సైన్ టూ ఏ. ఇవన్నీ ఐడెంటిటీ అండ్ ట్రిగనోమెట్రీ ఐడెంటిటీస్ కాబట్టి వీటిని బాగా గుర్తుంచుకోవాలి. సర్వ సమీకరణం అంటారు వీటిని, ఎటైనా చెప్పొచ్చు. అదే ట్యాన్లో తీసుకున్నట్టయితే సైన్ టూ ఏ ఈజ్ ఈక్వల్ టు టూ ట్యాన్ ఏ బై వన్ ప్లస్ ట్యాన్ స్క్వేర్ ఏ. ట్యాన్లో దీన్ని ఫార్ములా టూ ట్యాన్ ఏ బై వన్ ప్లస్ ట్యాన్ స్క్వేర్ ఏ, లేదా టూ ట్యాన్ ఏ బై వన్ ప్లస్ ట్యాన్ స్క్వేర్ ఏ దేనికి సమానం అంటే సైన్ టూ ఏ. ఇదే పద్ధతిలో మనం కాస్ టూ ఏ కూడా చేయొచ్చు. ఇక్కడ ఏ ఉన్న చోట సైన్ టూ ఏ ఉన్న చోట థీటా పెట్టినట్టయితే ఏజ్ ఈక్వల్ థీటా అయితే సైన్ టూ థీటా ఇజ్ ఈక్వల్ టు టూ సైన్ థీటా కాస్ థీటా ఇజ్ ఈక్వల్ టు, అదే ట్యాన్లో తీసుకున్నది టూ ట్యాన్ థీటా బై వన్ ప్లస్ ట్యాన్ స్క్వేర్ థీటా. ఇక్కడ ఏ ఉన్న చోటల్లా మనం థీటాను పెట్టుకుంటే ఆ కోణం యాంగిల్ ఏ అనే కోణం బదులుగా థీటా అనేది కోణం గుర్తించినట్లయితే, ఈ థీటా అనేది గ్రీకు కోణం అన్నమాట యాంగిల్. అలా గ్రీక్ మనం అక్షరాల్లో చాలా ఉన్నాయి, థీటా ఈటా నేటా అని మనం ఆల్ఫా బీటా ఇవన్నీ కూడా గ్రీక్ అక్షరాలు. వీటి గురించి గత ముందు క్లాసులోనే నేను చెప్పుకొని విన్నాం. నెక్స్ట్ సిక్స్టీన్త్ చూడండి. కాస్ టూ ఏ సైన్ టూ ఏ సూత్రం ప్రకారమే, అలాగే కాస్ టూ ఏ కాస్ ఏ ప్లస్ బి మనం తెలుసుకో. కాస్ ఏ ప్లస్ బి ఈక్వల్ టు సూత్రం ఏంటి, కాస్ ఏ కాస్ బి మైనస్ సైన్ ఏ సైన్ బి. మరి దాని ప్రకారం చేసినట్లయితే కాస్ టూ ఏ ఇజ్ ఈక్వల్ టు అందులో ఏ అంటే బి ఉన్న చోటల్లా ఏ ప్రతిక్షేపించి మనం చేస్తే కాస్ స్క్వేర్ ఏ మైనస్ సైన్ స్క్వేర్ ఏ అని వస్తుంది మన సూత్రం. కాస్ టూ ఏ ఇజ్ ఈక్వల్ టు కాస్ స్క్వేర్ ఏ మైనస్ సైన్ స్క్వేర్ ఏ. దీన్ని సైన్లో పూర్తిగా మార్చాలంటే మళ్ళీ కాస్ స్క్వేర్ ఏని ఎలా రాయొచ్చు, కాస్ స్క్వేర్ ఏ ప్లస్ సైన్ స్క్వేర్ ఏ వన్ కదా, ఆ కాస్ స్క్వేర్ ఏ బదులుగా వన్ మైనస్ సైన్ స్క్వేర్ ఏ ప్రతిక్షేపించుకోవచ్చు. ముందు సూత్రం నేర్చుకున్నాం, కాస్ స్క్వేర్ ఏ ఇజ్ ఈక్వల్ టు వన్ మైనస్ సైన్ స్క్వేర్ ఏ మైనస్ సైన్ స్క్వేర్ ఏ. అంటే వన్ మైనస్ సైన్ స్క్వేర్ ఏ కలిపి టూ సైన్ స్క్వేర్ అయింది, వన్ మైనస్ టూ సైన్ స్క్వేర్ ఏ. అంటే కాస్ టూ ఏ ఈజ్ ఈక్వల్ టు వన్ మైనస్ టూ సైన్ స్క్వేర్ ఏ, అంటే వన్ మైనస్ టూ సైన్ స్క్వేర్ ఏం సమానం అంటే కాస్ టూ ఏ. ఇవి బాగా గుర్తించుకోవాలి మీరు. అలాగే ట్యాన్లో దీని సూత్రం చూస్తే వన్ మైనస్ ట్యాన్ స్క్వేర్ బై ఏ బై వన్ ప్లస్ ట్యాన్ స్క్వేర్ ఏ. కాస్ టూ ఏ ఈజ్ ఈక్వల్ టు వన్ మైనస్ ట్యాన్ స్క్వేర్ ఏ బై వన్ ప్లస్ ట్యాన్ స్క్వేర్ ఏ. ఇవి థీటాల్లో కూడా చెప్పుకుంటే కాస్ టూ థీటా ఈజ్ ఈక్వల్ టు ఎలా చెప్పొచ్చు, కాస్ స్క్వేర్ థీటా మైనస్ సైన్ స్క్వేర్ థీటా, లేదా సైన్లు పూర్తి రాస్తే వన్ మైనస్ టూ సైన్ స్క్వేర్ థీటా, లేదా వన్ మైనస్ ట్యాన్ స్క్వేర్ థీటా బై వన్ ప్లస్ ట్యాన్ స్క్వేర్ థీటా అని రాసుకోవచ్చు అనమాట, ఏ ఉన్న చోట థీటా పెట్టుకుంటే. అలాగే సెవెంటీన్త్ ఈక్వేషన్ ఇక్కడ చూసినట్లయితే ట్యాన్ టూ ఏ ఇజ్ ఈక్వల్ టు టూ ట్యాన్ ఏ బై వన్ మైనస్ ట్యాన్ స్క్వేర్ ఏ. ట్యాన్ టూ ఏ ఇజ్ ఈక్వల్ టూ ట్యాన్ ఏ బై వన్ మైనస్ ట్యాన్ స్క్వేర్ ఏ. మనకి ట్యాన్ చెప్పుకున్న ఏ ప్లస్ బి ఇజ్ ఈక్వల్ టు ట్యాన్ ఏ ప్లస్ ట్యాన్ బి బై వన్ మైనస్ ట్యాన్ ట్యాన్ ఏ ట్యాన్ బిని. దాని ప్రకారం ఇందులో ఏ ఉన్న ఏ బి ఉన్న చోటలో ఏ ప్లస్ చేస్తే మనకి ఇందులో వచ్చేస్తుంది అన్నమాట. ఆ ముందు సూత్రం బట్టే ట్యాన్ టూ ఏ ఈక్వల్ టూ ట్యాన్ ఏ బై వన్ మైనస్ ట్యాన్ స్క్వేర్ ఏ. అదే థీటాలో చెప్తే ట్యాన్ టూ థీటా ఇజ్ ఈక్వల్ టూ ట్యాన్ థీటా బై వన్ మైనస్ ట్యాన్ స్క్వేర్ థీటా. అలాగే నెక్స్ట్ ఇది కాట్ టూ ఏ. కాట్ టూ ఏలో అంటే కాటు మన ఏ ప్లస్ బి సూత్రంలో బి ఉన్న చోటలో ఏ ప్లస్ చేసినట్టు ఇది వస్తుంది అన్నమాట. కాట్ టూ ఏ ఇజ్ ఈక్వల్ టు కాట్ స్క్వేర్ ఏ మైనస్ వన్ బై టూ కాట్ ఏ. కాట్ టూ ఏ ఇజ్ ఈక్వల్ టు కాట్ స్క్వేర్ ఏ మైనస్ వన్ బై టూ కాట్ ఏ. అంటే కాట్ స్క్వేర్ ఏ మైనస్ వన్ బై టూ కాట్ ఏ ఇజ్ ఈక్వల్ టు కాట్ టూ ఏ. అటు నుంచి ఇటు నుంచి అటు మనం చెప్పుకోవచ్చు. అదే థీటాలో చెప్తే కాట్ టూ థీటా ఇజ్ ఈక్వల్ టు కాట్ స్క్వేర్ థీటా మైనస్ వన్ బై టూ కాట్ థీటా అని ఈ విధంగా మనం ఇప్పటివరకు 18 ఫార్ములాస్ నేర్చుకొని ఉన్నాం. ఇవన్నీ మనం కాంపిటీషన్లో ఎంసెట్ ఇంకా ఇతర పోటీ పరీక్ష అన్నిటికీ కూడా ఇవి బాగా ఉపయోగపడతాయి. కాబట్టి మీరు బాగా ఈ సూత్రాలని ప్రాక్టీస్ చేయాలి. మరి ఇంత చెప్తున్నందుకు మీరు ప్రతి ఒక్కరూ వీటిని వరుస క్రమంలో వీక్షిస్తూ
ఈ సూత్రాన్ని గుర్తించుకున్నట్లయితే మీరు ఎటువంటి ప్రాబ్లం అయినా సులభంగా చేయగలరని ఆశిస్తూ మీ వద్ద నుంచి సెలవు తీసుకుంటున్నది మీ శ్రేయోభిలాషి నాగరాజు. మరొక కార్యక్రమంతో మరలా కలుద్దాం.